నేను ఇది ఇన్స్టాగ్రామ్లోనే చూసాను. ఇది నిజంగా వర్క్ అవుతుందా లేదా కూడా తెలీదు. కంప్లీట్గా నాకు తగ్గలేదు. బట్ ఆ టైంలో అప్పటికప్పటికైతే రిలీఫ్ అనిపించింది. నైట్ పడుకునే ముందు చూస్తే పాలు కొంచెమే ఉన్నాయి. ఆ కొంచెంలోనే కొద్దిగా చిటికెడు పసుపు, చిటికెడు మిరియాల పొడి 2 వేసుకొని పాలు కొంచెం మరిగిన తర్వాత అవి 2 వేసుకున్నాను. తర్వాత వేరే గ్లాస్లోకి ట్రాన్స్ఫర్ చేసుకొని తాగాను. కొంచెము ఆ టైంలో అప్పటికప్పుడు కొంచెం రిలీఫ్ అనిపించింది. మంచిగా నిద్ర కూడా పట్టినట్టు అనిపించింది. మీకు ఎవరికన్నా ఇలాంటి ఇష్యూ ఉంటే ఒకసారి ట్రై చేయండి.